그 사람은 만성 질환이 허리에 있었다는 거야. 스승님, 그 환자분께서 그 기침을 계속 하셔가지고 요즘에 허리가 많이 아프시다고 하시는데 그게 허리랑도 연관이 있나요? 음, 연관이 있지. 항상 얘기하잖아. 폐하고 대장하고의 관계성을 얘기하잖아. 그지? 기침을 많이 하잖아. 그러면 대장이 어떻게 되겠어? 움직임이 와, 안 와? 어? 기침을 많이 하면 허리 아픈 사람은 허리가 울려서 기침을 못해. 예를 들자면 바꿔서 얘기를 하자면, 예를 들어서 내가 지금 급성 염자야. 사실은 급성은 없다 그랬지. 그러나 금방 어저께 내가 허리가 아파요 이러면 통상적으로 급성이라고 그러잖니. 그러면 급성으로 염자가 생겨 있는 사람들은 뭐야? 기침하기가 어려운 거야. 허리가 삐끗한 사람들은 기침 잘 못해. 왜? 울리니까 허리에서. 무슨 말인지 알지? 그러니까 똑같은 거야. 내가 감기 증상을 오랫동안 알았어. 한 달이고 보름이고 한 달 보름 뭐 두 달 가까이 막 기침을 많이 하는 감기 증상이 오랫동안 그렇게 알았단 말이야. 그러면 감기 증상이 날만 하면 허리 아픈 사람들도 있어요. 그거는 기존적으로 허리가 아팠던 사람이야. 그런 환자들은. 그렇지만 그 환자들은 그 기침에 의해서 온 허리는 시간이 오래 걸려. 그냥 뭐 들다가 삐끗한 염자라든지 이런 증상하고는 다른 거야. 왜? 그 사람은 만성 질환이 허리에 있었다는 거야. 내가 지금 당장 안 아프다고 그것이 나는 건강해요 라는 사람들도 어느 순간에 허리 아프고 어깨 아프고 팔 아프고 목 아프고 하는 이유가 뭐냐면 모두 한 것은 잠재된 정보를 가지고 있어. 병에는 정보화가 돼 있는 거야. 항상 얘기하지만 그것이 근육에 있느냐 뼈에 있느냐, 그것이 쉽게 얘기하면 내가 가지고 있는 거야. 잠재되어 있는 거라고. 그 정보들을 없애는 걸 치료를 하는 거거든. 사실은 그게 이루어질까라는 생각을 하는 게 의학의 공부가 안 돼 있다라는 증거야. 분명히 있지. 왜 없어? 그 정보화가 있기 때문에 그것이 언제든지 발병할 수 있는 거야. 근데 그것이 근육에 있느냐 뼈에 있느냐, 또 어디를 연관시켜 있는 정보가 있느냐, 폐에서 있느냐 신장에서 있느냐 콩팥에서, 이런 것이 종합되어 있을 때 어떠한 질병화가 이루어지는 거거든. 그러니까 근육을 다스리는 방법, 또 뼈를 다스리는 방법, 그걸 소위해서 뼈에 주된 치료법이 뭐야? 카이로프라틱이잖아. 지금 알려져 있는 거는. 그지? 근육 치료를 주로 담당하는 걸 뭐라 그래? 마사지라고 그러잖아. 그지? 그러고 뼈와 근육을 일정한 포인트, 소역에서 한방용어로 경혈점을 잡아서 누르는 것을 뭐라 그래? 지압요법이라고 그러는 거거든. 이러한 모두한 것이 총망라된 것이 사실은 몸바르기거든. 거기에 핵심이 뭐냐면 그 이상의 플러스 알파의 에너지가 나와야 된다라는 거. 그게 뭐야? 기라고 하는 개념이야. 그것이 결국은 쉬운 말로 하기 위해서 압력이지만 엄격하게 얘기하면 기라는 말과 압력이라는 말에 비교할 수 없는 또 다른 영역이 이 기라는 것에는 숨어 있어요. 그게 형이상학적이다, 무슨 뭐 제3의 의학이다, 이런 얘기 다 필요 없는 거야. 구사할 수 있느냐 없느냐가 중요한 거야. 내 눈을 쳐다봐 어떤 양반이 그래. 모든 것이 이루어져? 이루어지지 않아. 그러나 이루어진다라고 믿는 양반들이 그 사람을 찾아가는 거야. 그렇잖아. 그것은 뭐야? 일종의 길을 가지고 운행하는 원리를 적용시킨 거야. 사실은 이런 얘기 할 필요가 없는데, 그러니까 그러한 총괄적인 치료법들을 모두 포함시킨 것, 그러한 것들이 바로 몸바르기 기법에서 나오는 거고, 또
그 기를 플러스 알파를 해놓은 것이 바로 김관호 치료법이라는 이름하에 명명을 한 거야. 너무 네 질문에 그냥 범위가 넓어졌지만 사실이 그 도수라는 개념을 얘기하기에 너무 단편적 얘기들만 하니까 이제 포괄적 얘기를, 또 이 포괄적 얘기가 사실은 세분화된 얘기야. 무슨 말인지 알아? 그러니까 기침하고 대장하고의 관계가, 그래서 한의학에서는 폐하고 대장하고의 관계를 묶는 하나의 그 체계를 이루어 놓은 거고, 그렇잖아. 그 다음에 간하고 담하고의 또 하나의 체계를 이루는 거야. 그렇게 해서 조직을 만들어 놓은 것이 음양으로 그것이 작용하는 관계를 설명을 했거든. 근데 입증할 수가 없잖아. 어떤 것을 치료를 해야 그 증상이 없어지겠는가라는 거지. 그러한 관계를 갖다가 보다 구체적이고 실증에 사용할 수 있고 실증적으로 사용할 수 있는 것, 그런 것들을 총망라한 거지. 너희들이 배우는 공부가 그런 공부라는 거지. 그러니까 관계가 굉장히 깊어요. 기침하고 그 허리하고 막연하잖아. 야, 기침했는데 어떻게 감기 걸렸는데 허리가 아프냐? 그거는 절대적으로 영향이 있게끔 돼.